오늘 공식적인 행사는 네, 여러분 모두 비상구 확인하셨죠? 여기 여러분들이 계신 이곳이 좀 단차가 높다 보니까 계단이 많습니다. 계단 오르고 또 내리실 때 특별히 안전에 유의를 해주시면 감사하겠습니다. 자, 이어서 2026년 경북도민행복대학 합동 입학식을 축하하는 입학 축하 공연을 만나보실 텐데요. 오늘 시즌입니다. 이 각자 유럽과 한국을 오가며 연주 활동을 하고 있고요. 우리 대중에게 더 친숙하게 다가가기 위해서 노력을 하고 있는 팀입니다. 오늘 여러 가지 색깔로 여러분들의 마음을 사로잡고 또 재미와 감동을 선사해 주실 것 같은데요. 우리 신입생 여러분들의 새로운 출발을 응원하는 자리인 만큼 여러분 큰 박수와 함께 즐겨주시면 좋을 것 같습니다. 여러분들의 박수로 시작하겠습니다. 옛날 편인 선생님 그 쌈의 민초는 아니고 안드레 보첼리라는
감사합니다. 네, 제가 들려드릴 곡은 옛날에 가수 패티김 씨가 부르셨던 살짝이 없어요. 제가 들려드리겠습니다. 대표해서 선서하시겠습니다. 무대로 모십니다. 주시길 부탁드리겠습니다. 자, 준비되셨으면 시작해 보도록 하겠습니다. 선서 경북도민행복대학 신입생 일동원 학칙을 준수하고 배움에 대한 열정으로 지역사회 발전과 행복 경북 실현에 이바지하는 책임 있는 리더로 성장할 것을 굳게 다짐하며 이에 엄숙히 선서합니다. 2026년 3월 20일 경북도민대학교 신입생 대표 김준만. 안토넷. 네, 박수 한번 보내주시죠. 자, 선서문을 지사님께 전달하고 있습니다. 사진 촬영 이후에는 우리 신입생 대표 두 분께 배지를 지사님께서 직접 달아주시겠습니다. 하겠습니다. 우리 신입생 여러분들께 입학 축하의 마음을 담아서 배지를 전달해 전에 카메라 보시고 활짝 환한 미소 부탁드리겠습니다. 네, 촬영 마무리가 됐습니다. 축하합니다.
대학생 사람 들어봐요. 대학원생, 행복대학원 대학 졸업하고 왔는 거예요? 축하해요. 박사과정. 와, 그거는 석사 마쳤어요? 축하합니다. 이 공부는 끝이 없어요, 사실. 우리나라는 해방될 때 80%가 자기 이름 못 썼어요. 이름은 있는데 이름 못 쓰는 거예요. 1, 2, 3도 모르고. 그러니까 48년도 처음 대통령 선거를 하는데, 총선을 하는데, 그때 5월 10일에 총선을 했어요. 하는데 뭐 이름을 알아야 저 벽보에 이름 쓰는 거 이름을 알아야 투표라든지 하지. 1, 2, 3 모르니까 1, 2, 3 배웠어야 알지. 지금 생각하면 1, 2, 3 모른다 하니까 그걸 모르나 이런 생각 되죠. 하나도 안 배우면 모릅니다. 1, 2, 3을 몰랐어요. 그래서 선거 어떻게 했어요? 82살 우리 김준만 학생 그때 48년도 선거했어요. 48년도에 선거 안 했지 그때. 48년도 그때 선거한 사람 다 돌아가셨을 거야. 48년도 20살에 선거하면은 지금 몇 년 됐어요? 80년 다 됐잖아요. 80년. 100살 돼야 돼. 100살. 이 나이 제일 많은 사람도 그때 선거 안 했어요. 대부분 48년도에 이제 태어난 사람도 김준만 어르신들 태어났네요. 그런 학생. 그때 우리나라 그런 형편이에요. 근데 이승만 대통령이 보통학교를 만들어가지고 전부 보통학교는 의무교육을 해야 된다. 그때 우리 국민들은 보통학교 가는 것도 힘들어요. 돈 안 받아도 먹고 살기도 힘든데 학교 가려고 하니까 의무교육이라도 못 가요. 봐요. 못 갔어요. 지금 6.25 사변 때도 우리 공부를 했지만 그래서 보통학교도 굉장히 힘들었어요. 그 정도의 나라였는데 지금은 어떻게 됐습니까? 지금은 글 모르는 사람이 세계에서 가장 적은 나라예요. 그 문맹률이라고 하는데 문맹. 눈 뜨고 봉사, 그걸 글씨 모르는 거야. 그런데 문맹률이 가장 낮은 나라예요. 미국도 우리보다 훨씬 높아요. 그래서 그만큼 우리는 공부를 많이 하는 나라가 됐어요. 그래서 우리가 갑자기 잘 살게 된 거예요. 이렇게 잘 살게 된 거는 옛날에 밥 못 먹었잖아요. 나이 지금 한 60년생 이래 되면은 식사 제대로 못 했어요. 학교 가도 도시락 못 사가고. 그런데 지금은 도시락 싸갈 필요 없이 다 공짜로 밥 주잖아요. 학교 가고 공짜로 밥 줘요. 그 이제 공짜는 아니더라도 이제는 돈 조금 내고 공동급식하는 제도를 제가 만들려고 그래요. 왜? 1인 가구, 2인 가구, 그래 혼자 살거나 둘이 살거나 집에서 밥 해먹으면 훨씬 비싸지. 또 밥하는 시간도 많이 걸리고. 제가 집에서 밥 해보면 시간 많이 걸려 설거지 것도 많이 걸려요 사실. 그렇죠? 네. 그런 거를 집 밥 하듯이 아파트가 있으면 아파트 앞에 식당 쭉 만들어 놔가지고 그걸 재료를 싸게 공급해 주는 거예요. 그러면 음식 골라서 먹을 수 있도록. 그래 이제 공동 식사 해야지 행복한 나라 돼요. 특히 시골 가보면은 일을 많이 하는데 혼자 집에 가서 밥 먹으니까 밥맛도 없고 또 냉장고 아들 멀리 있는 아들하고 딸이 반찬 갖다 줘봐야 냉장고 넣었다 뺐다 그래 하죠. 그래서 이제는 그런 시대도 가고 밥도 마음대로 먹고 공부도 마음대로 하는 그런 나라가 되었는데 여러분 어쨌든지 공부를 학교 들어서 열심히 해야 되겠죠. 네. 열심히 해서 1년 후에 모두가 다 졸업할 수 있도록. 또 졸업 못하는 사람 들어있더라고 보니까 학교를 안 나와요 그 사람들. 졸업 못하는 사람 있는데 모두 졸업장 받아서 학사모 쓰고
또 졸업식 하면은 너무 재밌겠죠? 또 아들들한테 자랑스럽고. 그래, 나도 대학생이다면 나도 학사다. 알았죠? 네. 그런 많이 배워야지 분란이 좀 적어집니다. 모르니까 분란이 많아요. 모르면. 알면은 별로 싸울 게 없어요. 모르니까 뭐 이것저것 싸우는 거지. 그래서 우리나라가 이 문맹률 가장 적은 나라고 대학교도 제일 많이 가는 나라. 지금 80%까지 가다가 요새 70% 가는데, 그래서 이제는 또한 이와 같이 사회교육, 밖에 나가서 공부하고 학교 교육은 대학교는 좀 없애야 돼요. 이 총장님 들어오셨는데, 대학 총장님. 학교 교육은 이제 고등학교 졸업하고 취직하고 결혼 일찍 하고 다 대학원까지 나오니까 결혼을 안 해. 30대 절반이 결혼 안 했어요. 우리 5천만 민족을 우리 유지하려고 하면은 80년씩 살아도 70만이 태어나야 돼. 70만. 근데 24만씩 태어나니까 나라가 망할 판이야. 민족이 멸할 판이야. 민족이. 북한이 우리보다 인구는 반배 안 되는데 우리보다 아는 더 많이 나요. 우리는 작년에 24만 낳았는데 북한은 34만 명. 그럼 우리 둘이 합쳐서 120만 명 낳아야 전 세계 평균이 되고 우리 8천만, 두 개 합쳐서 8천만을 유지할 수가 있어요. 그런데 그럼 학교 뒤따 가다 보니까 사회에 나와서 여러분 행복대학 가는 건 괜찮은데, 결혼 다 해가 행복대학 가는 건 괜찮은데, 뭐 처녀 총각들이 시집갈 생각도 안 하고 학교만 뒤따 오래 다니는 거예요. 그래서 이런 것도 없애고 취직하고 난 다음에 새로 공부하는 행복대학 같이, 또 안 그러면 회사에 취직해가 회사에서 대학 만들어가 온라인으로 공부하는 이런 나라로 바뀌어야 돼요. 유럽이 먼저 선진국이 되었는데 유럽은 대학교 가는 게 30% 미만이에요. 우리는 70% 가는데. 그래서 그 나라는 고등학교 졸업하는 대학 졸업하는 월급이 같아요. 그렇기 때문에 굳이 뭐 대학 갈 필요 뭐 있느냐. 고등학교 선생님이 네 대학 가라 가지 마라 정해요. 왜? 니는 공부에 소질이 많으니까 대학 가라. 니는 공부 소질이 없고 일하는 데 소질이 있으니까 일하러 가라. 너무 좋아하는 거예요. 그래 해도 대학 가라 하면 짜증내. 내가 또 공부해야 되나 이렇게 하면서. 무슨 말 알겠죠? 그거는 기본 생활이 되도록 해주는 거예요. 대학 나온 사람, 고등학교 나온 사람 월급이 차이 나는데 다 대학교 올라가지. 그래서 대학 나오나 고등학교 나오나 월급은 갖고 지식 그것도 자기 너무 나는 취미다. 공부하는 게 취미다. 이런 사람 대학 가야 돼요. 그 사람들 고등학교 졸업하고 취직하고 어디로 와야 된다? 행복대학으로 가야 돼. 행복대학으로. 대학 중에 제일 좋은 대학 행복대학. 아시겠죠? 네. 여러분들이 제일 좋은 대학 다니는 거야. 그러니까 자부심 가지고 1년 동안 부지런히 해가지고 우리 사회에 돌아가는 거, 그 다음에 우리 자연과학을 어떻게 되는지, 그 중에 경상북도는 어떻게 만들어졌으며 어떻게 다른 지역보다 다른지. 경북 사람이 좀 다릅니다. 다른 사람들하고. 어려움 당했을 때 보면 알아요. 어려움. 산불 나고 또 홍수 나가지고 산사태 나고 해마다 사람들이 많이 돌아가셔요. 많이 사고로 돌아가시는데 다른 지역에 가면은 장례식 제대로 안 치러요. 정부한테 너가 잘못했으니까 돈 내놔라 뭐 이래 하는데, 경북 사람들은 하늘이 잘못했지 뭐 대통령이 잘못했나 이렇게 하면서 바로 사흘 만에 장례 다 치러버려요. 그리고 대통령들이 깜짝 놀라요. 경북 사람 확실히 다르다. 배우고 못 배우고 없어요. 그 경북의 정신, 나라를 생각하는 정신, 나라가 우선이다 이런 정신이 있는 거예요. 그런 정신도 이어받아야 됩니다. 알겠습니까? 네. 재미난 거 가지고 막 다투고 싸우고 내가 더 덕볼락 하면 사회가 안 돌아와요. 그런 거 양보하고 져주고 그래 해야 돼요. 알았죠? 네. 나처럼 선거 났는데 져주면 안 되겠죠? 져줘도 되겠어요? 그래서 제가 오늘 이 행사 때문에
일찍 못 나갔는데 다들 니는 성명 안 나오나 이게 문자도 한 번 안 보내고 도지사 있는 동안 문자 못 보내게 돼가지고 안 보냈어요. 그래가지고 저 도지사 나온 사람 몇 사람끼리 5사람인가 나 말고 나왔는데 이 사람들이 경선회가 한 사람이 결정됐대요. 그 사람은 나하고 붙어야 돼 이제. 붙어야 되니까 한 2-3주일 있으면 붙어야 되니까 내일부터 나가서 오늘 이 행사 때문에 못 나갔는데 이 행사를 마지막으로 나가가지고 내일부터 저도 선거운동하고 해야 되니까 그건 좀 안 되겠죠? 져줄 게 따로 있지. 여러분 오늘 입학 축하드리고 졸업식 때 거창하게 한번 하도록 그래 하겠습니다. 알겠습니까? 예, 감사합니다. 네, 끝이 없는 배움에 두려워하지 않고 도전하는 여러분께서는 행복 경북이라고 큰 소리로 옮겨주십시오. 새 페이지가 힘차게 열렸습니다. 여러분 다시 한번 큰 박수 부탁드리겠습니다. 네, 정면에 카메라 보시고 사진 응원합니다. 자, 사진 촬영 마무리가 됐게 한번 모시겠습니다. 이장식 원장님 무대로 모십니다. 촬영 진행하도록 하겠습니다. 자, 가운데 부분에 카메라 부탁드리겠고요. 네, 사진 촬영 하겠습니다. 정면에 카메라 보시고 사진 촬영 함께 해주십시오.